హాయ్ ఫ్రెండ్స్, ఇప్పుడు నేను చిన్నపిల్లలకి అలాగే పెద్దవాళ్ళకి కూడా యూజ్ అయ్యే ఒక మంచి టిప్ అనేది చెప్పబోతున్నాను. సో మీరు తప్పకుండా ఈ టిప్ అనేది ట్రై చేయండి ఫ్రెండ్స్. ఇప్పుడు మనకి సీజన్ అనేది చేంజ్ అవబోతుంది ఫ్రెండ్స్. అంటే సమ్మర్ ఎండింగ్ తర్వాత మనకి రెయినీ సీజన్ అనేది స్టార్ట్ అవబోతుంది. ఇలా సీజన్ మారినప్పుడు చాలామందికి జలుబు అలాగే దగ్గు అనేవి వస్తూ ఉంటాయి. అండ్ అలాగే చిన్నపిల్లలకి కఫము లేదంటే కఫంతో కూడిన దగ్గు, జలుబు ఇలాంటివన్నీ చేస్తూ ఉంటాయి. సో ఈ టిప్ ట్రై చేయడం వల్ల ఏంటంటే కఫంతో కూడినటువంటి దగ్గు కానీ జలుబు కానీ ఇవన్నీ కూడా పోతాయి. సో తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. సో ముందుగా ఒక బౌల్ తీసుకొని దాంట్లో గుప్పెడు ధనియాలు అనేవి తీసుకోండి ఫ్రెండ్స్. ఎవరైతే పెద్దవాళ్ళు ఉన్నారో వాళ్ళకి ఒక గుప్పెడు ధనియాలు అనేవి సరిపోతాయి అనమాట. చిన్నపిల్లలకైతే ఒక గుప్పెడు ధనియాలు, ఇద్దరు చిన్నపిల్లలకైతే వచ్చేస్తాయి. ఒక గుప్పెడు ధనియాలకి ఒక స్పూను జీలకర్ర అనేది వేసుకోవాలన్నమాట. నేను ఇక్కడ 2 గుప్పెడు ధనియాలు అనేవి తీసుకుంటున్నాను. దానికి 2 స్పూన్లు జీలకర్ర అనేది వేసుకోవచ్చు. సో ఈ ధనియాలు జీలకర్ర ఏంటంటే ముందుగా మనం ఒక గ్లాస్ వాటర్ తీసుకొని దాన్ని శుభ్రంగా కడుక్కోవాలి ఫ్రెండ్స్. ఏమైనా డస్ట్ పార్టికల్స్ ఉన్నా లేదంటే మట్టి ఉన్నా అదంతా కూడా మనం క్లీన్ చేసుకోవడం వల్ల పోతుంది. సో ఫుల్గా క్లీన్ చేసేసిన తర్వాత ఒక గ్లాస్ వాటర్ అనేది వేసుకోవాలి. ఏదైతే తాగే నీళ్ళు ఉంటుందో ఆ నీళ్ళు వేసుకోండి ఫ్రెండ్స్. అంటే మీరు డ్రింకింగ్ వాటర్ ఉంటుంది కదా, ఆ డ్రింకింగ్ వాటర్ అనేది వేసుకోండి. సో డ్రింకింగ్ వాటర్ 1 గ్లాస్ వేసుకొని దాన్ని ఒకసారి మిక్స్ చేసేసుకొని దాన్ని నైట్ అంతా కూడా నాననివ్వాలన్నమాట. ఓవర్ నైట్ సోక్ చేయడం చాలా మంచిది ఫ్రెండ్స్. రిజల్ట్ అనేది కూడా బాగుంటుంది. ఎవరికైతే మొత్తం రాత్రంతా కూడా నానబెట్టడం కుదరలేదో వాళ్ళు 3 గంటలైనా సరే, కనీసం 3 గంటలైనా సరే నానబెట్టండి. కుదిరిన వారు తప్పకుండా ఒక రాత్రంతా కూడా నానబెట్టేసేయండి. ఇక పొద్దునికి మనకి ఇలా టెక్స్చర్ అనేది ఇలా ఉంటుందన్నమాట. మొత్తం ధనియాల్లో ఉన్న రసం అంతా కూడా ఎక్స్ట్రాక్ట్ అవుతుంది ఆ వాటర్లోకి. సో ఈ వాటర్ అనేది పారబోసేది ఫ్రెండ్స్. స్ట్రెయిన్ చేసుకుని పెట్టుకుంటున్నాను నేను. ఈ వాటర్ అనేది వంపేసుకోవద్దు, ఉంచుకోండి. ఏవైతే మనకి ధనియాలు ఉంటాయి కదా, మనం ధనియాలు రసం తీసుకున్నప్పుడు ఏంటంటే ఈ వాటర్ అనేది వేసుకోవచ్చు అనమాట. సో ఈ వాటర్ అనేది వంపేసుకోవద్దు. సో చూస్తున్నారు కదా, మొత్తం రెడ్ కలర్లోకి అనేది వచ్చేసింది. ఆ వాటర్ అనేది రెడ్ కలర్లో అనేది వచ్చేసింది. ధనియాల్లో ఉన్న సారం అంతా కూడా అందులోకి దిగుతుంది అనమాట. సో ఈ వాటర్ని వంపొద్దు. మనం ఈ ధనియాలు ముందుగా వాటర్తో మనం మిక్సీ చేస్తే ఏంటంటే ధనియాలు అనేవి మెత్తగా ఆడవు. సో వాటర్ అంతా తీసేసి ముందుగా ధనియాలు ఒకటే కూడా మెత్తగా మిక్సీ చేసుకోండి. అందులో మనకి వాటర్ వేస్తాం కదా, అప్పుడు ఈ వాటర్ అనేది వేసుకోండి అనమాట. దీనివల్ల ఏంటంటే ధనియాలు అనేవి బాగా మెత్తగా పేస్ట్ లాగా అయిపోతాయి అనమాట. సో ఇలా మెత్తగా పేస్ట్ లాగా చేసుకుని ఇప్పుడు దీన్ని మనం స్టెయిన్ చేసుకోవాలి. సో ఓన్లీ రసం ఒకటే వచ్చేలాగా ఆ పిప్ అంతా కూడా ఎక్స్ట్రాక్ట్ అయిపోయేలాగా పిప్ అంతా కూడా స్ట్రెయిన్ చేసుకోవాలన్నమాట. ఏదైనా స్ట్రెయినర్తో కానీ లేదంటే సాఫ్ట్ కాటన్ క్లాత్ తీసుకొని దాంతో కానీ మనం ఈ ధనియాల రసాన్ని అనేది ఎక్స్ట్రాక్ట్ చేసుకోవచ్చు. సో చూసారు కదా ఫ్రెండ్స్, మొత్తం స్ట్రెయిన్ చేసిన తర్వాత మనకి లిక్విడ్ అనేది ఇలా ఉంటుంది, ఫ్లూయిడ్ అనేది ఇలా ఉంటుంది అనమాట. సో ఇది ఒక్కసారి నేను ఎక్స్ట్రాక్ట్ చేసిన ఫ్రెండ్స్. ఇప్పుడు పిప్పి తీస్తాం కదా, ఇందులో కావాలంటే మీరు ఇంకొంచెం వాటర్ వేసుకొని మళ్ళీ తీసుకోవచ్చు. బట్ ఎవరికైతే కఫం అనేది ఎక్కువగా ఉందో వాళ్ళు ఏంటంటే ఒకసారి ఫస్ట్ టైం తీసింది ఉంటుంది కదా, దాన్నే తాగండి. దానివల్ల మీకు రిజల్ట్ అనేది బాగుంటుంది. సో ముఖ్యంగా చిన్నపిల్లలు అనేవి చాక్లెట్స్ తినడం వల్ల కానీ బిస్కెట్స్ ఇలాంటివి తినడం వల్ల, బయట ఫుడ్ తినడం వల్ల ఏంటంటే కఫం అనేది ఎక్కువగా పట్టేస్తుంది అనమాట. ఆ కఫం ఎక్కువగా పట్టేసినప్పుడు ఏంటంటే జలుబు చేయడము, దగ్గు రావడము ఇలాంటివి జరుగుతూ ఉంటాయి. పెద్దవాళ్ళు కూడా ఒక్కొక్కసారి కఫం పడుతుంది. సో ఇలాంటప్పుడు మనం ఈ ధనియాల రసం తాగితే మొత్తం మన ఒంట్లో ఉన్న కఫం కానీ, పైత్యం అంటారు కదా, ఆ పైత్యం కానీ ఇవన్నీ కూడా విరిగిపోతాయి అనమాట. మీకు ఇది ఒకసారి యూస్ చేస్తేనే ఆ రిజల్ట్ అనేది బాగా తెలుస్తుంది ఫ్రెండ్స్. ఒక్కసారి యూస్ చేసినప్పటికే మీకు కఫం, దగ్గు అనేవి తగ్గుతూ ఉంటాయి. ఎవరికైతే ఎక్కువగా ఉందో వాళ్ళు ఈరోజు యూస్ చేస్తే మళ్ళీ ఒక 2 డేస్ తర్వాత గ్యాప్ ఇచ్చి 2 డేస్ తర్వాత మళ్ళీ కొంచెం తాగాలన్నమాట. ఇంకా ఎక్కువ ఉన్న వాళ్ళు ఏంటంటే ఇలా 2 డేస్ తర్వాత తాగిన వాళ్ళు మళ్ళీ 1 వీక్కి, ఆ తర్వాత ఒకసారి 15 డేస్కి తాగితే సరిపోతుంది. ఇక పెద్దవాళ్ళు అయితే ఒట్టిగా తాగేయచ్చు, పర్వాలేదు. బట్ చిన్నపిల్లలు అయితే తాగరు కాబట్టి వాళ్ళకి 1 స్పూన్ హనీ అనేది తీసుకొని హనీ అనేది కలపొచ్చు అనమాట. మా పెద్ద పాపకి 7 ఇయర్స్ ఫ్రెండ్స్. 7 ఇయర్స్కి నేను ఒక చిన్న గ్లాసుడు రసం అనేది తీసుకున్నాను. దాంట్లో 1 స్పూన్ హనీ తీసుకొని మిక్స్ చేస్తున్నాను అనమాట. ఇక మా చిన్న పాపకి ఏంటంటే 3.5 ఇయర్స్. దానికి నేను చిన్న గ్లాస్లో హాఫ్ తీసుకున్నాను. తను నార్మల్గా తాగదనమాట. అందుకని చెప్పి నేను టానిక్ మూతలో వేసుకొని పట్టించడానికి అని చెప్పి తీసుకున్నాను. మళ్ళీ అక్క అసలు తాగడం చూపించలేదు, తాగారా లేదా అని అంటారని చెప్పి నేను తాగడం చూపించాను. చూడండి, మా చిన్న పాప కూడా తాగింది. పాపం ఏడ్చింది, సతాయించింది. బట్ టానిక్ అది ఇది అని చెప్తే పాపం లాస్ట్కి అయితే తాగిందనమాట. సో ఇలా ఒక్కసారి తాగినా కూడా మీకు రిజల్ట్ అనేది ఖచ్చితంగా తెలుస్తుంది ఫ్రెండ్స్. మొత్తం మీకు కఫము, దగ్గు, జలుబు అన్నీ కూడా తగ్గుతాయి. తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. మీకు ఈ టిప్ చాలా యూజ్ అవుతుంది. తప్పకుండా ట్రై చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్.